구체적이 아직 나오진 않았기 때문에 내가 말씀을 안 드리는 것이지. 이번에는 주지수가 알아서 구체안을 한번 마련하는 거로 하겠습니다. 지난번에 호선 스님 말씀하셨기 때문에 이번 구체안이 나오면 추석 전후 그때 한번 큰 축제, 공연 축제예요. 우리 동문하고 외부 인사들을 다 초청해서 한번 공연을 할 가능성이 있습니다. 그건 확정적인 내용은 아니지만 그래도 이렇게 구상을 갖고 있으니까 이런 내용까지는 내가 좀 알려드리고 싶어서 말씀드리고 저도 이해를 해주세요. 예, 회장님께 너무 훌륭한 말씀해 주신 것 같아요. 왜냐면 스님들 중에나 불교 신자들 중에도 축제는 이제 초청하는 단계도 같이 즐기는 거지 공문 활성화를 위해서는 할 수 있는 장소가 아니에요. 아니. 어차피 거기도 뭐 큰 내문집을 가든 어디 식당 모여서 우리가 다 들어가서 으쌰으쌰 해야 되거든요. 근데 그날 행사 때문에 그렇게 할 수가 없어요. 예, 근데 참여해서 같이 즐기는 예. 거지 우리 공무원 쪽의 행사는 될 수가 없죠. 예, 네. 근데 축제 때는 이제 우리 아니. 그러니까 장소를 잡아서 우리가 들어가야 예, 되죠. 그러니까 근데 그 행사에 구경만 하는 거지 그 연예인들 오니까 그 위에는 우리가 같이 하고 아니 스님들 중에도 그 뭐야 거기에 이제 강릉수 축제 때가 거기 명안에 산을 걸어요. 그런 행사 같이 끼워서 동문들이 쫙 뒷발 들고 한번 돌고 나오면 예. 그 어떤 뭐 모임 모드도 좋지. 예, 그러니까 동문이 동심한 모임이요. 예, 그러니까 스님들 중에도 그 상월결사라는 그 용어를 모르는 분들 있으면 그 주로 예. 예, 우리 강동 교과에 눈설이 되게 쳐도 송백은 한비일세 있잖아요. 예. 그리고 춘원지광 선생님의 무정에도 남겨 있고 만해 한영 선생님의 오도송 속에도 있는데 스님들이 그걸 몰라요. 그러니까 아까 우리 명예 회장님이나 우리 지금 말씀하신 회장님께서 하신 그 취지대로 양말에다가도 강동 상월결사 이렇게 바꾸는 기념품도 만들고 그렇게 해서 한 바퀴 걸고 그러면 또 깃발도 만들면 스님들을 우리가 좀 계몽해야 됩니다. 우리 훌륭한 말씀해준 회장님과 우리 명 회장님께 박수 좀 쳐드리면 좋을 것 같은데요. 아니 근데 내가 또 이런 데 말씀인데 그런 행사하고 깃발도 만들고 빠지도 만들려면 돈이 있어야 될 거 아니야. 아니 그럼 돈을 어떻게 막 마련을 방안을 만들고 얘기해야 돼. 아니 그 깃발이나 양말 공장이 어떻게 우리 도우려고 그러는지 이공리에 뭐 한 세트에 10,000원 정도에 뭐 생산할 수 있는 공장도 있더라고요. 한 3켤레 해서. 그러니까 여태까지 우리가 기념품 한 거보다는 저렴하기도 하고. 올리고 있어야지 얘기하는 거죠. 네, 기다려 주십시오. 예. 일단은 안건 정리를 좀 해드리고 예. 지금 전